మన హైదరాబాద్ లో ట్యాంక్ బండ్ నక్లెస్ రోడ్ చుట్టూ ఈ డబుల్ డెక్కర్ బస్ లో ఫ్రీగా తిరగొచ్చని మీకు తెలుసా? అండ్ ఈ బస్ స్టాప్స్ ఎక్కడ ఉంటాయి అండ్ దీని టైమింగ్స్ ఏంటో చెప్తాను. ఈ వీడియోని సేవ్ చేసుకొని పెట్టుకోండి. యాక్చువల్ గా మన హైదరాబాద్ లో 1954 నుంచి 1990 వరకు కూడా ఈ డబుల్ డెక్కర్ బసెస్ ని పబ్లిక్ ట్రాన్స్పోర్టేషన్ కోసం వాడేవారు. బట్ తర్వాత మెయింటెనెన్స్ ఇష్యూ వల్ల మళ్ళీ ఫ్లైఓవర్స్ కన్స్ట్రక్ట్ చేయడం వల్ల తీసేశారు. బట్ మళ్ళీ 2023 లో మన హైదరాబాద్ లో 6 ఎలక్ట్రానిక్ ఏసీ డబుల్ డెక్కర్ బసెస్ ని తీసుకొచ్చారు. ఇవి సేమ్ లండన్ లో ఉన్న డబుల్ డెక్కర్ బసెస్ లానే ఉంటాయి. ఈ డబుల్ డెక్కర్ బసెస్ మనకి ఈవినింగ్ 4 PM నుంచి నైట్ 8 PM వరకు ట్యాంక్ బండ్ నక్లెస్ రోడ్ చుట్టూ తిరుగుతూనే ఉంటాయి. అండ్ ఈ బస్ లో దాదాపు 60 మెంబర్స్ వరకు కూర్చోవచ్చు. అండ్ పికప్ పాయింట్స్ వచ్చేసి సంజీవయ్య పార్క్, లేక్ ఫ్రంట్ పార్క్, అంబేద్కర్ స్టాచ్యూ, సెక్రటేరియట్, లుంబిని పార్క్. నిజంగా ఈ డబుల్ డెక్కర్ బస్ లో పైన కూర్చొని ఈ నక్లెస్ రోడ్ వ్యూ చూస్తే మస్తుంటది. సో మీరు హైదరాబాద్ లో ఉంటే ఈ డబుల్ డెక్కర్ బస్ ని ఒక్కసారైనా ఎక్కడానికి ట్రై చేయండి. అండ్ మీరు ఆల్రెడీ ఈ డబుల్ డెక్కర్ బస్ ఎక్కి ఉంటే మీకు ఎలా అనిపించిందో కామెంట్ చేయండి. అట్లనే మీరు ఈ డబుల్ డెక్కర్ బస్ ఎవరితో ఎక్కుదాం అనుకుంటున్నారో వాళ్ళకి ఈ వీడియోని షేర్ చేయండి.